รายการบัดสิฮอดนี่เป็นรายการทั่วไป สามารถเบิ่งได้ทุกเพศทุกวัย บ่ว่าสิเป็นผู้ใหญ่ เด็กน้อย คนอายุเกิน 100 ก็เบิ่งดี บ่มีปัญหาโรคหัวใจ แถมยังได้ความฮาไปเป็นยาชูกำลัง มาเด้อ มาเบิ่งมาฟังกันครับพี่น้อง เชิญตะละละ นะครับเนาะ มื้อนี้ก็สิไปหว่านแหคือเก่าล่ะครับผม ไปเบิ่งน้ำล้นปากกาสวนพี่น้องนะครับเนาะ ล้นออกปากสปริงเวย์นะครับ ของอ่างเก็บน้ำพี่น้องนะครับ บรรยากาศนะครับเนาะ ไปลงไปนำคลองพี่น้อง ก็สิไปหว่านแหนะครับเนาะ นำคลองนี่แหละครับ สานี่แหละครับ ตอนนี้พี่น้องก็กำลังหลั่งออกมาหลายนะครับเนาะ น้ำล้นปากกาสวนครับผม ปลาก็พอได้อยู่ดอกพี่น้องเอ้ยนะครับเนาะ พอได้อยู่ได้กินครับ ไปเบิ่งบรรยากาศหน้าอ่างนะครับเนาะ พี่น้องล้นออกจากนี่ละพี่น้องนะครับเนาะ ไปให้คนได้หว่านแห อ่างเก็บน้ำพี่น้อง มื้อนี้ก็มาหว่านแหคือเก่านะครับเนาะ บรรยากาศครับ ก็รู้สึกว่าหลายปีแล้วพี่น้องเนาะ เกือบ 10 กว่าปีแล้วนะครับเนาะ ที่น้ำบ่ได้ออกสปริงเวย์นะครับ แล้วก็ปลาก็บ่ได้ลงมาให้คนได้หว่านแหนะครับเนาะ ปีนี้ก็เอา หลายครับ น้ำหลาย น้ำหลากครับ ผลกระทบจากพายุเตี้ยนหมู่เนาะครับพี่น้องครับ บรรยากาศนะครับเนาะ ทุกคนมาใหม่นะครับ บ่ได้ขากล้องนะครับเนาะ ครับ นี่ล่ะพี่น้องนะครับเนาะ ไปนำคลองนะครับ หว่านนี่แหละครับ จากนี้นะครับ ไปหว่านไปเรื่อยๆนะครับเนาะ หว่านแหไป โอ้ย พี่น้องไปแบบสุดทางโค้งนะครับเนาะ ประมาณนี้แหละครับ ครับ คลิปนี้ก็พามาหว่านแหคือเก่าพี่น้องเอ้ย เบิ่งพี่น้อง สิถ่ายปลาให้เบิ่งบาดที่นี่ หว่านบาดเดียว พี่น้องเอ้ย สะออนปลา บาดเดียวพี่น้อง บาดเดียว ยกเก็บบ่ขึ้น พี่น้องเอ้ย เบิ่ง เบิ่ง บาดเดียวพี่น้อง บาดเดียว เอาเป็นไดเนาะพี่น้อง ทางที่นี่บ้านค้อเนาะ เนี่ยครับ บรรยากาศเนาะครับเนาะพี่น้อง มื้อนี้เป็นมื้อที่สองครับ ที่มาหว่านแหที่น้ำล้นปากกระโถนนะครับเนาะ พี่น้องส่วนทางตำบลที่สุขนะครับ มาร่วมกันมื้อนี้ เอามันหมานเด้อพี่น้องเด้อ สู่ทุกคนเด้อ กันพ้อทีเด็ดก็บอกนะ พอสิซุ่มไปหานะ เอาเบิ่งบรรยากาศ พากันมาตึกแหอ่างพี่น้อง น้ำล้นสปริงเวย์นะครับเนาะ เบิ่งพี่น้อง เบิ่งพี่น้องนะ ได้แน่บ่ได้แน่ครับ มื้อนี้เน้นบรรยากาศครับผม พี่น้องมาเป็นกำลังแรงใจให้นะครับ เทิงกางฮ่ม ผู้กางฮ่มมาเป็นกำลังแรงใจให้ ทีมทางที่นี่บ้านค้อนั่น บ่หนีไปไสมาไสครับ ได้ปลานิลใหญ่ เสี่ยวลูกหลานเลี้ยงหล่อนพร้อมมาว่า เอาครับ ให้กำลังใจทุกผู้ทุกคนพี่น้องเอ้ย เอามาเบิ่งบรรยากาศ ปลาก็เริ่มห่างเนาะพี่น้องเนาะ เพราะว่าคนหว่านดูครับผม พี่น้องก็มานำกันหลายบ้านพี่น้อง ทั้งตำบลศรีสุข ทั้งตำบลเมืองพะไลก็มีนะครับเนาะ มาแต่ทางไกล อันพี่น้องกางฮ่มมาแต่ทางแก่บ้านใดเนาะ มาแต่ทางชัยภูมิ อันนี้ปลาน้ำโคกมากินปลาน้ำโคกเด้ นะครับ มาเป็นกองเชียร์พี่น้อง มาเป็นกองเชียร์ มันหมาน มันหมาน พี่น้อง ได้ทุกผู้ทุกคน เพิ่นว่ากันบ่ได้ปลานิลไป เมียไปกลับบ้านแม่นบ่ เอาปลานิลเด้อ ผู้ใดบ่เอาปลานิล บ่ได้กลับบ้าน นี่นะครับ บรรยากาศนะครับเนาะ เป็นมื้อที่สามนะครับ ที่หว่านแหพี่น้องนะครับ บรรยากาศก็ดี ห้วยก็สวยพี่น้องนะครับเนาะ ออกจาก อ่างเก็บน้ำพี่น้องนะครับเนาะ มามื้อนี้เป็นมื้อที่ 3 สำหรับมาหว่านแหพี่น้อง เอามันหมานเด้อ มันหมานเด้อพี่น้องเอ้ย มื้อนี้อากาศดี แดดออก อันพี่น้องชัยภูมิ มื้อแลงบ่ต้องกลับบ้านเด้อ เออ มื้อแลงตี 2 พ้อกันอยู่นี่ล่ะซุมเฮา พ่อเจ้าของนาเพิ่นก็นอนอยู่นี่แหละ เพิ่นมาเข้าบ้าน สิได้กลับซ้ำบ่ เอารถลงมาสิขึ้นได้บ่ นี่ครับ บรรยากาศม่วนสนุกสนานพี่น้องนะครับ บ่ได้เน้นหมานพี่น้อง เน้นบรรยากาศนะครับ ถือว่ามาพักผ่อนนะครับ โดนๆครั้งนะครับ ในรอบหลาย ประมาณ 6-7 ปีแล้วพี่น้องนะครับ น้ำเพิ่งล้นสปิลเวย์นะครับ ล้นเพิ่นออกปากกระโถนนะครับ พี่น้องก็ได้มาพ้อกันม่วนๆนะครับเนาะ หว่านแหได้แน่ ผู้ได้ผู้บ่ได้พี่น้องก็บ่ได้เน้นนะครับเนาะ ครับ ตอนนี้ปลาก็เริ่มห่างแล้วพี่น้อง เพราะว่าคนหว่านดูนะครับเนาะ เอาเบิ่งเพิ่นสิห้าวสิได้บ่ มีเทิงแหยางแหด้ายพี่น้อง ก็ลองเบิ่งนะครับ อยู่คนละฝั่งพี่น้องนะครับเนาะ เข้าไปฮอดบ้านก็เบิ่ง ไปเบิ่งเจ้าของนี่เด้อพี่น้องเอ้ย หมานบ่ ผู้แหใหม่ๆนี่ อ๋อ พี่น้องมาแต่ทางหลายหม่องหลายบ่อนพี่น้องนะครับเนาะ บรรยากาศพี่น้องเอ้ยนะครับเนาะ ครับ เดี๋ยวไปพ้อกันช่วงต่อไปพี่น้อง เอาพี่น้องนำมาเบิ่งนะครับเนาะ เพิ่นว่าแหเขียวมาตรฐานว่าซั่นว่า นี่พี่น้องบรรยากาศนะครับเนาะ มีกองเชียร์พร้อม มีผู้เก็บปลาต่างหากพี่น้อง มักแต่พ่อใหญ่เสียเหลียงนี่แหล้ว เสียเหลียงแหกะเหลียงนำนั่นนะ ผู้เสีย นี่เสีย โอ้ มันหมาน มันหมานครับ มันหมาน มันเป็นกำลังใจให้ทุกผู้ทุกคนพี่น้องเอ้ย เอาเบิ่ง เอาเบิ่งอีพ่อแหเหลียงพี่น้อง ลาวใส่สูทเหลียงมา บ่เหลียงแต่ส่งมัน ว้าว ไม่ พ่อใหญ่แหเขียวพี่น้องเอ้ย พุ้นน่ะ สุดยอดเลยครับ สุดยอดเลย เอาอีพ่อ เอาครับ เบิ่ง เอา โอ้ พี่น้องเอ้ย บาดนี้แม่ เอา มา มา พี่น้อง มา มา เทิงๆ เอา ที่นี่บ้านข้อลาวเก่า จนอยู่หม่องเก่านี่ละ เอา ฝากติดตามช่องลาวนำเด้อพี่น้องเด้อ ที่นี่บ้านข้อช่องลาว นะครับ สู้ไปพี่น้อง สู้ไป อย่าท้อ อย่าท้อ เพราะว่าปลานี่ทำอยู่ในไหล่ะพี่น้อง เอาติดตามเบิ่งเจ้าของให้เด้อ กลับฮอดบ้านมื้อแลงเด้อ ตากล้องกับมดแดงย่องแล้วพี่น้องเอ้ย บาดนี้ เอา แหเหลียงเป็นไง แหเหลียงอ่ะ เอา พี่น้องมาเน้นบรรยากาศเนาะครับเนาะ มื้อนี้ ณ ไปอ่างเก็บน้ำพี่น้อง นี่ครับพี่น้องเอ้ย นะครับ บรรยากาศม่วนซื่นโฮแซวเนาะครับเนาะ เน้นม่วนพี่น้อง เน้นม่วน นี่ครับ ผู้พ่อใหญ่แหเขียวลาวมีแม่บ้านกองเชียร์มานำเนาะครับ มาเป็นกำลังใจเก็บปลาให้พร้อม เอามันหมานเด้ออีพ่อเอ้ย เอามันหมาน มันหมานพี่น้อง มันหมาน เอามาค่อยเบิ่งช่วงต่อไป เนี่ยพี่น้องเอ้ยนะครับเนาะ เอามื้อนี้มันหมานพี่น้อง มันหมาน ตัวเป็นโลเลยครับ ตัวเป็นโลเลย โอ้ พี่น้องเอ้ย มันหมาน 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 นี่แหละครับ ห้าวเอาเด้อพี่น้อง ห้าวเอา นะครับ เอา สำหรับคลิปนี้ก็ฝากไว้เด้อพี่น้องเด้อนะครับ ผู้ใดอยู่ไกลก็มาหว่านแหนะครับ มาหว่านนำกันเด้อพี่น้อง หมายก็อ่างเก็บน้ำห้วยยางพาไลพี่น้อง ใต้อ่างน้ำล้นสปิลเวย์ ครับผม คลิปนี้ฝากกดไลค์กดติดตามด้วยนะพี่น้องเด้อ สั่นหมากกะแลงนำ